นี่ทุกคน ขึ้นมาแล้วเนาะ ดังไฟไว้ปิ้งปลาก่อน ถ้าอ้ายลาวกานออกมาเนาะ ลาวยังกานอยู่ มาดังไฟถ่า ฟืนกันอยู่นี่เลย โอ้ พรานแสงน้อยดี เกือบเต็มกะตา เออ จับยกมันด้วย โอ้ หนักเติบเลย ปลากายเต้ น่าจะ 6-7 โลพุ้นแหละ ทั้งยิงเอามันเลย ปลาได้ปลาทุกคน จากปลาโด ปลาค่อ ปลากระจนก็มี แล้วก็สไลด์กับปลาโดน้อย โอ้ ได้กระจนใหญ่ตัวหนึ่งตัวนี้ เนี่ยนะ ได้กระจนใหญ่ฮะ นี่ปิ้งขึ้นมาแล้วอยาก อันนี้ของเรา ได้ตัวเต่า เต่าน้อย เต่าง่อย ปิ้งว่าพอแล้ว จะไม่ไหว เอาไปอย่างไรก็ไม่ให้ไปซื้ออย่าง เอ้ย ตัวใหญ่เต็มกว่า ไปอันนั้น ไปอันกบ โอ้ หัวใหญ่ดีขนาด ตัวใหญ่ดีก็ ตัวเนาะ ยามนี้ไม่ว่าเลย ว่าสัตว์อีหยังได้กินดีขนาด นี่พอตัวเอาใหญ่กัน ซ้ำกันนั่นแหละ ถอกน้ำถิ่มก่อน คือนั่นแหละ ตั้งเอาซ้ำนี่มันบน เดี๋ยวทุกคน ปิ้งสองตัวก็พอละ กินบ่เบิดดอก เพิ่นเอาไปสองตัวแล้วเนาะ เป็นสี่ตัว แซ่บ มันบ่เคี่ยวยังอยู่เลย มันเอาหม้อมาลุยเลย น่ะ เล่นเตาน่ะ มันอาย นี่ ปิ้งปลาค่อสาม ปลาโดตัวหนึ่ง กินกลางคืนเนาะ 1 โมง 2 โมงแหละ บรรยากาศปิ้งปลา ตอน 2 โมง 3 โมงกลางคืน ปลาเผา ปลาเผา เกียมแล้วเนาะ ปลาหอมๆ สั่งเร้าใจจริงๆ ปลาโด สีน้องอาย นี่ปลาค่อนี่ มันสุกอยู่ตัว โอ้ย นี่แหละสุกนะ จะมาปิ้งแห้งพอเต้เอาลงวะ นี่ทุกคน แซ่บๆ มื้อนี้ ดึกๆ เนาะ กินตอนช่วงดึกๆ